구독과 좋아요 눌러주세요. 구독과 좋아요 눌러주세요. 치즈밥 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 님운 치즈를 점심해 cot Surprise 치즈를ים 치즈밥 치즈 고춧가루 여보세요? 흑천치킨이죠? 여기 후라이드치킨 반, 눈꽃치즈치킨 반, 눈꽃치즈볼, 허니버터 핫도그 하나 부탁드립니다. 네. 계란에 양파도 볶아주세요. 썰기 안에 더 볶아줍니다. 양파와 간장은 당첨을 넣어서 치즈볼이기에는 반은 남은 스파게입니다. 소흘의 뼈를 넣으세요. 고소한 간장에 전봉에 삶아줍니다. 반은 식당에 흑불이 지났어요. 밥을 넣어주세요. 백지로 설탕 체다치즈 얇은 자제 고춧가루 소금 고춧가루 소금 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 후참치킨 안녕하세요 여러분, 슬기입니다. 오늘 먹을 음식은 후라이드 참 잘하는 집! 후참치킨에서 후라이드 치킨, 눈꽃 치즈 치킨, 이렇게 치킨을 주문해봤어요. 그리고 사이드 메뉴로 같이 먹으면 좋을 것 같아서 허니버터 핫도그랑 눈꽃 치즈볼도 주문해봤어요. 같이 온 머스타드 소스랑 소금이랑 같이 먹어볼게요. 그리고 까르보 불닭볶음면도 조금 준비해봤어요. 평소에 제가 후참치킨을 즐겨 먹는데 이렇게 광고를 받게 돼서 너무 행복해요. 그럼 오늘도 맛있게 먹어볼게요. 잘 먹겠습니다. 소금 안에 찍어서 역시 후라이드 노트참치킨. 역시 후라이드 노트참치킨. 맛있다. 치즈볼. 치즈볼. 종코치즈 치킨. 치즈. 치즈 치즈를 넣었을 때는 commence 좋아요. 아주 콩나лы. 치즈. 치즈 complement. 치즈볼. 치즈. 오징어 오징어 바삭바삭해요 바삭바삭 바삭바삭 치즈소스 닭다리 너무 맛있어요 양념장 오징어 고춧가루 아삭아삭 너무 맛있어요 오징어 딸기맛 밥은 너무 맛있어요 후라이드 치킨에 눈꽃 치즈 치킨, 눈꽃 치즈볼, 허니버터, 핫도그까지 먹어봤어요 후라이드 치킨이 겉은 바삭하고 속은 엄청 촉촉하더라구요 후라이드 치킨은 후참치킨 많은데가 없는거 같아요 눈꽃 치즈 치킨은 겉에 있는 가루가 짭짤하면서 달달해서 후라이드 치킨이랑 반씩 먹으면 딱 잘어울리는거 같아요 여러분들도 바삭한 후라이드가 땡길 때 후참치킨 꼭 드셔보세요 잘먹었습니다! 뿅! 다음 영상에서 만나요!